హలో అండి, ఈరోజు వీడియోలో నేను ఒక ఈవినింగ్ వ్లాగ్ చేస్తున్నాను. సో వంటగది క్లీన్ చేసుకుంటున్నానండి. ఆ గ్యాస్ మీద అంతా గ్రీజీనెస్ అంతా ఆయిల్ అంతా పడిపోయి చాలా చండాలంగా ఉంది, బాగాలేదు అసలు. సో నాకు ఎవ్రీ డే ఇది ఇలానే అవుతుంది. సో దీనికి ఏదైనా ఆల్టర్నేటివ్ చూడాలి. సో నేనైతే ఇప్పుడు విమ్ లిక్విడ్తో నేను వాష్ చేస్తున్నానండి. జస్ట్ లిక్విడ్ వేసి స్క్రబ్బర్తో జస్ట్ రుద్దేస్తాను. తర్వాత ఒక క్లాత్ తీసుకొని ఇలా తుడిచేస్తాను అనమాట. సో తర్వాత నీట్గా అయిపోతుంది, ప్రాబ్లం ఏం లేదు దీనివల్ల. బట్ మళ్ళీ వంట చేయగానే మళ్ళీ అంతా పడిపోతుంది. దీనికి ఆల్టర్నేట్ ఏంటో నాకు అర్థం కావట్లేదు. అండ్ మీకు ఏదైనా తెలిస్తే నాకు కమెంట్ సెక్షన్లో షేర్ చేయండి. అండ్ చాలా కష్టమైపోతుంది, ఎవ్రీ డే ఇలా నాకు చేసుకోవాల్సి వస్తుంది. అండ్ నాకైతే గ్యాస్ స్టవ్ బాగోకపోతే నాకు అసలు వంట చేయాలని అనిపించదు. నీట్గా లేకపోతే అసలు నాకు ఇంట్రెస్టే రాదు, వంట చేయాలన్న ఇంట్రెస్టే రాదు. సో నీట్గా ఉన్నప్పుడే నాకు చేయాలనిపిస్తుంది. నేనైతే నీట్గా చేస్తానండి. తర్వాత ఈవినింగ్ కదా, కొంచెం నాకైతే హెడేక్ అనిపించింది. మ్యాక్సిమం టీ తాగడం మానేసాము, కానీ ఎందుకో నిన్న జింజర్ టీ తాగాలని అనిపించింది. సో ఆ టీ అయితే పెట్టుకున్నాము. నేను టైం అయితే 5 o'clock అయిందండి ఈవినింగ్. సో నాకు హెడేక్గా అనిపించి నేను తాగుతున్నాను అనమాట. సో ఆయనకి నాకు పెట్టుకుంటున్నాను. సో ఇక్కడ నేను వచ్చి ఎగ్ పోర్ చేస్తున్నానండి. హెయిర్కి పెట్టుకుందామని చెప్పేసి 2 eggs ఎగ్ వైట్ తీసాను 2 eggs నుంచి. సో నాకు ఇది నా హెయిర్ కొంచెం ఫిజీగా అనిపించినప్పుడల్లా నేను ఈ హెయిర్ ప్యాకే అప్లై చేస్తాను. కొంచెం డ్రైగా అనిపించినప్పుడు లేదంటే హెయిర్ ఫాల్ అవుతుంది అని అనుకున్నప్పుడు నేను ఇదే యూజ్ చేస్తానండి. సో నాకు ఇది చాలా బాగా వర్కౌట్ అయింది. అండ్ నేను మీకు తర్వాత ఎలా అప్లై చేసుకున్నాను, తర్వాత ఎలా ఉంది హెయిర్ అనేది నేను మీకు చూపిస్తాను. సో ఇప్పుడైతే టీ అయితే అయిపోయిందండి. సో మా హస్బెండ్కి ఒక కప్ ఇచ్చేసేసి నా కప్లో నేను టీ తాగుతాను అనమాట రోజు. అండ్ ఇక్కడైతే చాలా బాగుంటుందండి, నాకైతే బాగా నచ్చుతుంది. నేను ఎప్పుడు ఈవినింగ్ టైంలో ఇక్కడ కూర్చుంటాను. అండ్ ఏదైనా స్నాక్స్ తినేటప్పుడు కానీ లేదంటే టీ తాగేటప్పుడు కానీ ఈవినింగ్ టైంలో చాలా బాగా అనిపిస్తుంది. మంచి గాలి వస్తుంది, ఇక్కడ చల్లగా అనిపిస్తుంది, గాలి కూడా బాగా వస్తుంది. సో అందుకే ఇక్కడ సో ఇక్కడైతే నేను ఎగ్ వైట్ తీసుకున్నానండి. నేను ఒక
బాటిల్లో తీసుకున్నాను అది. సో నాకు ఒక ఐడియా వచ్చింది, బౌల్లో పెట్టి అది అప్లై చేసుకోవడం కంటే ఇలా ఒక బాటిల్లో తీసుకొని దాని క్యాప్కి హోల్ పెట్టి అప్లై చేసుకుంటే బాగా వస్తుందేమో అని ఐడియా వచ్చింది. సో నేను అది ట్రై చేసి చూసాను, చాలా బాగా వచ్చింది అండ్ చాలా ఈజీగా అయిపోయింది అప్లై చేసుకోవడం. నార్మల్గా అయితే బౌల్లో తీసుకొని అది రాస్తూ ఉంటే మీద సగం పడిపోతూ ఉంటుంది, బట్ ఇలా ట్రై చేసి చూడండి, నాకు చాలా ఈజీ అనిపించింది అండ్ 10 minutesలో నేను కంప్లీట్గా అప్లై చేసేసుకున్నాను. అండ్ చాలా ఈజీగా కూడా ఉంది, మసాజ్ చేసుకోవడానికి కానీ బాగా అనిపించింది. జస్ట్ ఒక చిన్న కోక్ బాటిల్ ఆర్ ఎనీ అదర్ బాటిల్ తీసుకొని దాని క్యాప్కి ఒక మీడియం సైజ్ హోల్ అనేది చేయండి. సో దానిలో నుంచి మనకి చక్కగా ఈజీగా అది వచ్చేస్తుంది. అండ్ సో ఇది ఏంటంటే మనము ఆయిలీ హెయిర్ మీద అప్లై చేయకూడదండి, డ్రై హెయిర్ ఉన్నప్పుడే అప్లై చేయాలి అండ్ ఆయిల్ పెట్టుకున్నప్పుడే మాత్రం అస్సలు అప్లై చేయకూడదు. సో నేనైతే హెడ్ బాత్ చేస్తానండి. హెడ్ బాత్ చేసిన తర్వాత నా హెయిర్ ఇలా ఉంది అండ్ చూసారు కదా, షైన్ అవుతుంది అండ్ చాలా మాయిశ్చరైజర్గా అనిపిస్తుంది. అండ్ బిఫోర్ అప్పుడు ఉన్న ఫ్రిజ్జీ హెయిర్ కానీ దానికి అండ్ ఈ హెయిర్కి మీరు డిఫరెన్స్ చూడండి. నేనైతే ఏ సీరం కానీ ఏది అప్లై చేయలేదు అండ్ స్ట్రైట్నింగ్ కూడా ఏం చేయలేదండి. జస్ట్ మీకు చూపించాలని నేను హెడ్ బాత్ చేసి జస్ట్ కోమ్ చేసుకొని చూపిస్తున్నాను. హెయిర్ అయితే చాలా డిఫరెన్స్ వచ్చిందండి. జస్ట్ ఓన్లీ ఒక్కసారి నేను ఇట్లా అప్లై చేస్తాను, అలా మీరు వీక్లీ 2 times అప్లై చేస్తే చాలా బాగుంటుంది మీ హెయిర్ అండ్ హెయిర్ ఫాల్ కూడా అవ్వదు. సో ట్రై చేయండి. సో ఫ్రీ టైం ఉన్నప్పుడు ట్రై చేయండి. అండ్ సో ఇప్పుడైతే నేను ఈ బ్లాగ్ని ఏం చేసే ముందు నేను మీకు ఒక ప్రోడక్ట్ చూపించాలనుకుంటున్నాను. అది వచ్చేసి నేను అమెజాన్లో పర్చేస్ చేశానండి. ఇది వచ్చేసి లోరియల్ ప్యారిస్ రివిటలిఫ్ట్ క్రిస్టల్ మైక్రో ఎసెన్స్. సో ఇది నేను జనరల్గా షాపింగ్ పేజ్ చూస్తూ ఉంటే ఇది కనిపించింది. ఫస్ట్ చూసి స్ప్రే బాటిల్ ఏమో అనుకున్నాను, అంటే 22 ml ఉంది కదా, పాకెట్ పర్ఫ్యూమ్ లాగా యూజ్ చేసుకోవచ్చేమో అన్నట్టుగా చూశాను. బట్ ఇది చూస్తే కాదు, ఇది సో ఇది జస్ట్ చిన్న బాటిల్ అండి, 22 ml. సో ఎలా ఉంటుందా అని చెప్పేసి నేను దీన్ని పర్చేస్ చేశాను అమెజాన్లో. ఇది వచ్చేసి దీని కాస్ట్ వచ్చేసరికి 200 rupees అండి. సో నేను లింక్ అనేది డిస్క్రిప్షన్ బాక్స్లో కూడా మీకు ఇస్తాను. అండ్ ఇది పర్చేస్ చేసి నేను 3 or 4 days అవుతుంది. సో ఇదైతే నా స్కిన్ మీద అయితే ట్రై చేశానండి. 3-4 days నుంచి రాస్తున్నాను అండ్ స్కిన్ అయితే చాలా బాగా అనిపించింది. కొంచెం అంటే డే బై డే డిఫరెన్స్ అనేది తెలుస్తుంది, షైన్ అవుతుంది. అండ్ బిఫోర్ మేకప్ ఆర్ యాజ్ ఎ టోనర్గా యూజ్ చేసుకోవచ్చు అండి. అంటే మాయిశ్చరైజర్ అప్లై చేస్తాం కదా, బిఫోర్ మాయిశ్చరైజర్ మనం ఇది టోనర్గా అప్లై చేసుకుంటే చాలా బాగుంది స్కిన్, నాకైతే బాగా నచ్చింది. సో మీరు కూడా ట్రై చేయండి, లింక్ అయితే డిస్క్రిప్షన్ బాక్స్లో. ఇది డే అండ్ నైట్ కూడా యూజ్ చేసుకోవచ్చు అండి. డే అండ్ నైట్ బిఫోర్ అప్లైయింగ్ మాయిశ్చరైజర్ అన్నట్టు టోనర్గా అప్లై చేసుకోవచ్చు. అండ్ ఇది నాన్ గ్రీజీ అండి, గ్రీజీగా అనిపించట్లేదు, నాన్ గ్రీజీ అండి. సో జస్ట్ వాటర్లా ఉంది, చూసినట్టయితే జస్ట్ వాటర్లా ఉంది, వాటర్ డ్రాప్స్లో ఉంది. జస్ట్ 2 to 3 drops అలా కోట్ చేసుకొని ఫేస్కి అప్లై చేసేసుకోండి. అండ్ ఆయిలీ అస్సలు అనిపించట్లేదు అండ్ అసలు గ్రీజీగా అయితే అస్సలు లేదు. అండ్ స్మెల్ కూడా చాలా బాగుంది, స్మెల్ అయితే స్ప్రే స్మెల్ వస్తుంది, చాలా బాగా అనిపించింది. సో జిడ్డుగా అయితే అస్సలు లేదు అండ్ అది ప్రైస్ కూడా అఫోర్డబుల్గా అనిపిస్తుంది కాబట్టి సో నేనైతే పర్చేస్ చేసి ట్రై చేశాను. అది కూడా 22 ml ట్రై చేశాను. దీని 50 ml 100 ml కూడా అవైలబుల్ ఉంది. సో స్టార్టింగ్ కాబట్టి చిన్నది పర్చేస్ చేసి ట్రై చేస్తే బెటర్. సో నా స్కిన్కి అయితే బాగా సెట్ అయింది అండ్ మీరు కూడా ట్రై చేయండి. దీంతో నేను బ్లాగ్ని ఎండ్ చేస్తున్నాను అండ్ నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనే ఉన్న గంట సింబల్ని కూడా క్లిక్ చేయండి.